あなたの民は皆正しいものとなり、永遠にその地を所有する。彼らは栄光を表す私が植えた枝、私の手で作ったもの。2月3日の礼拝を始めます。まず、新韓日参唱歌15番、雨なる喜びをもって主を褒めたたえましょう。私たちの信仰を使徒信条をもって告白します。今月は現代語で行います。使徒信条。私は天地の作り主、全能の父である神を信じます。私はその一人を、私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンテオ・ピラトのもとで苦しみを受け、十字架につけられ、死んで葬られ、4日に下り、3日目に真の力がよみがえり、天に昇られました。そして全能の父である神の右の座に立しておられます。そこから来られて、生きている者と死んでいる者を裁かれます。私は聖霊を信じます。清い行動の教会、聖徒の交わり、罪の許し、体のよみがえり、永遠の命を信じます。アーメン。私たちを代表してパク・ハヨンさんが祈ります。お祈りいたします。 하나님께서 일방적인 은혜로 믿음에 의해 구원하시고 神様が一方的な恵みで私たちを救ってくださり 지금 하나님의 기회를
회복하는 걸음 속에 들어가게 하심을 참으로 감사합니다.今神様の教会を回復する流れの中で入るようにさせてくださったことを感謝します。 福音모든 사람이 구원을 얻을 수 있는 하나님의 능력이시며 福音はすべての人が救いを得る神様の力であり、 그 복음에는 하나님의 의가 나타나 믿음으로 믿음에 이르게 하고 その福音は神様の義が現れ、信仰で信仰に至るように、 의인은 믿음으로 살리라 하신 것처럼 義人は信仰で生きるとおっしゃったように、 주신 말씀을 언약으로 잡고 하나님의 소원이 나의 소원이 되는 비전을 잡기 위해 묵상하게 하셨습니다. くださった御事を契約で握って神様の願いを私の願いになるビジョンを握るように黙想させてくださり、 미래의 꿈을 그리고 기도와 현장에서 사역할 수 있게 힘을 얻어 남은 인생 쓰임 받는 삶 속의 실천에 관해 사실적인 것을 보게 하소서. 未来の夢を描き、祈りと現場の刺激のために力を得て残り人生を用いられる人生の実践の関係を実質的に見るようにさせてください。 하나님 아버지, 나의 문제는 나 자신도 모르게 키워진 영적 뿌리가 있으며 神様、私の問題は私自身も知らずに大きくなった霊的な根があり、 나 자신으로서는 해결할 수 없으므로 하나님께서 해결해 주실 그리스도를 보내주셨으며 예수를 그리스도로 믿는 믿음으로 모든 것을 해결한다는 것을 고백합니다. 私自身だけでは解決できないので、神様が解決した主すべてのキリストを送ってくださり、イエスをキリストを信じる信仰によってすべての問題が解決できるということを告白します。 그 믿음도 은혜로 주셨기 때문에 오직 그리스도에 의해 살 수 있도록 하소서. その信仰も恵みでくださったため、ただキリストのために生きているようにさせてください。 하나님의 뜻의 유일한 답을 사람들에게 전할 수 있게 하소서. 神様の御心を唯一な答えを人々に伝えるようにさせてください。 하나님께서 하실 재창조의 역사를 보고 하나님께 찬양하고 영광을 돌리게 하소서. 神様が行う再創造の歴史を見て神様に賛美をし栄光を捧げるようにさせてください。 예배를 축복하신 하나님께서 강단에 세우신 목사님께 성령의 충만함과 오르기 세계 복음할 만큼 회복케 하소서. 礼拝を祝福する神様が講談に立てられた先生に聖霊10万と5つの力世界福音化をするぐらい回復するようにさせてください。 목사님께 기도와 말씀에 전념할 수 있도록 영육하는 모든 것을 채워주소서. 牧師先生に祈りと御言葉に専念するように霊、陸の間のすべてのことを満たしてください。 복음을 전하기 위하여 하나님께서 모든 걸 준비하시고 계심을 믿습니다. 福音を伝えるために神様がすべてのことを用意してくださるということを信じます。 그 하나님의 계획을 예배의 말씀을 통해 알 수 있게 하소서. その神様の計画を礼拝のために御言葉を通じて悟るようにさせてください。 예배에 하나님의 천사가 움직여서 이미 영적으로 모든 것이 성취되어지고 있음을 믿습니다. 礼拝を捧げる際に神様の天使が働き
すでに霊的に全てのことが成就されたことを信じます。 우리의 생활 속에서 언약이 성취되어진 것을 보고 하나님께 찬양과 감사가 넘치는 축복을 허락하소서. 私たちの生活の中で契約が成就されることを見て、神様に賛美と感謝があふれる祝福を許してください。 하나님 아버지, 오늘 집에서 예배드리는 사모님과 아기를 위해 기도드립니다. 神様、今日家で礼拝をするサモ人のために祈りをします。 健康, 건강을 하나님께서 채워주시사 健康を神様が満たしてくださり、 사모님과 아기가 영육간에 영양을 충분히 공급할 수 있도록 주님께서 축복하소서. サモ人と赤ちゃんが霊と陸の間に神様の聖霊一番を満たすようにさせてください。 하나님 아버지, 이 시간 참석하지 못한 우리 성도들 위해서 기도드립니다. 神様、この時間にこの礼拝に参加できなかった生徒のために祈ります。 또 우리의 자녀와 우리의 가족이 참석하지 못한 가족을 위해서 기도드립니다. また私たちの子供たちと参加できなかったその家族のためにお祈りをします。 저를 각자 현장에 있을 때 하나님께서 능력의 손으로 지켜주시옵소서. いるところどころ現場に神様の力で見守ってください。 본当にこの礼拝を 동참할 수 있는 모든 영분과 믿음까지 허락하여 주시옵소서. この礼拝に参加するような力を注いでください。 감사시 우리 주 예수 그리스도 이름으로 기도드렸습니다. 感謝しつつ、イエス・キリストの皆によってお祈りをいたします。アーメン。今週の御言葉に耳を傾けたいと思います。ローマ人への手紙1章の18節から32節までです。インヒョンボン執事が朗読します。そういうのは不義によって真理を阻んでいる人々のあらゆる不経験と不義に対して神の怒りが天から掲示されているからです。神について知り得ることは彼らの間で明らかです。神が彼らに明らかにされたのです。神の目に見ない性質、すなわち神の永遠の力と神性は世界が創造された時から被造物を通して知られ、はっきりと認められるので、彼らに弁解の余地はありません。彼らは神を知っていながら、神を神として崇めず、感謝もせず、かえってその思いは虚しくなり、その鈍い心は暗くなったのです。彼らは自分たちは知者であると主張しながら愚かになり、朽ちない神の栄光を朽ちる人間や鳥、獣、這うものに似た形と変えてしまいました。そこで神は彼らをその心の欲望のままに汚れに引き渡されました。そのため彼らは互いに自分たちの体を恥ずかしめています。彼らは神の真理を偽りと取り替え、作り主の代わりに作られたものを拝み、これに仕えました。作り主こそ常しえに褒めたたえられる方です。アーメン。こういうわけで神は彼らを恥ずべき情欲に引き渡されました。すなわち彼らのうちの女たちは自然な関係を自然に反するものに変え、同じように男たちも女との自然な関係を捨てて男同士で情欲に燃えました。男が男と恥ずべきことを行い、その誤りに対する当然の報いをその身に受けています。また彼らは神を知ることに価値を認めなかったので、
神は彼らを無価値な思いに引き渡されました。それで彼らは知ってはならないことを行っているのです。彼らはあらゆる不義、悪、貪欲、悪意に満ち、妬み、殺意、争い、欺き、悪巧みにまみれています。また彼らは陰口を言い、人を中傷し、神を憎み、人を侮り、高ぶり、怪言遭遇し、悪事を企み、親に逆らい、浅はかで不誠実で情け知らずに無慈悲です。彼らはそのような行いをする者たちが死に値するという神の定めを知りながら、自らそれを行っているだけでなく、それを行う者たちに同意もしているのです。賛美をした後で、神を知らない不経験と不義という題で説教します。賛美歌は新三半日参唱歌93番、イエスは我が命です。今日の御言葉は神様の愛とか慰めとかそういうことは書いてなくて 오늘의 말씀에서는 하나님의 이렇게
愛とか慰めとか、 사랑이나 이렇게 다독거려줌이 없는 부분이기 때문에 神の怒りとか人の罪のリストとかが書いてあったので、 하나님의 노함과 이렇게 안 좋은 부분들에 이렇게 쓰였기 때문에 ちょっと、そのいい気持ちのしない箇所かもしれません。 기분이 안 좋아진 사람이 있을지도 모르겠습니다. しかし、このような言葉をよく理解するならば、 하지만 이와 같은 말씀을 잘 이해한다고 하면은 誠の癒しや成長が訪れます。 참된 치유가 임할 것입니다. また今私たちが関わるいろんな出来事現場を整理することができます。 그리고 우리가 처한 일들이나 현장에서의 일들이 이렇게 정리가 될 것이라고 생각합니다. 考えが整理されて生活に秩序が出てくるようになります。 생각이 정리되고 생활의 질서가 주어집니다. 説教題としては神を知らない不経験と不義ということなんですけれども、 오늘의 설교 제목은 하나님을 모르는 불경건과 불의입니다만 私たちは神様を知って 우리들은 하나님을 알고 経験と義を獲得する、そういう時間にしたいと思います。 경건과 의를 습득하는 시간이 되었으면 합니다. 今日のこの18節から、1章18節からこの11章に至るまでこの長い福音に関する説明が続いていきます。 오늘의 말씀으로부터는 1장 18절부터 이렇게 복음에 관해서 긴 설교가 계속되었습니다만 先週の箇所16節17節でこのイエス・キリストこそ救いを得させる神の力だ、神の義だと高らかに宣言されていました。 주의 말씀 16절에서 17절에 예수 그리스도의 복음이야말로 구원을 주시는 하나님의 권능이다, 하나님의 의다라고 높게 선언하였습니다. じゃあその福音はどういうものなのかということを詳しく説明を始めたのがこの18節からです。 그 복음에 대해서 자세히 이렇게 설명해 가는 것이 이 18절입니다. 人に福音を伝えるときにはよくこの神、罪、救いという順番で話します。 사람들에게 복음을 전할 때는 하나님, 죄, 구원의 순서로서 이렇게 말하고 있습니다. 우리들. 伝えたいのはイエス・キリストの福音、その救いなんですけれども、 정말 전하고 싶은 것은 예수 그리스도의 구원입니다만 でも最初からこの唯一の神様とかが分かっていればいいんですが、 하지만 처음부터 이렇게 유일의 하나님이라는 것을 상대가 알고 있다라면 좋겠습니다만 もう神様のこともまだ聞いたこともないっていう人が多いので、 하지만 하나님이라는 그 존재 자체를 처음 듣는 사람들이 대부분이기 때문에 まず神様がおられることを言う必要があります。 그렇기 때문에 하나님이 우선 계신다라는 것을 그 사람들에게 이렇게 말할 필요가 있습니다. またその神様は聖なる方であって、 그리고 그분은 성스러우신 분이시고 その方の前には人は罪深いものなんだ、そのことも理解する必要があります。 그렇기 때문에 그분 앞에서는 죄 중에 있다라는 것을 말할 필요가 있습니다. 알 필요가 있습니다. そういうわけでこのイエス・キリストっていうのが出てくる前にこのまず神様についてのことが書かれてあるわけです。 그렇기 때문에 하나님에 대해서 우선 이렇게 쓰여 있습니다. この手紙を受け取ったのはローマの信徒たちなんですけれども、 이 편지를 받은 것은 로마의 성도들이었습니다만 ローマ社会の宗教は多神教の神々でした。 로마 사회에서의 종교는 다신교의 신들이었습니다. ローマ人はギリシャ文化をほぼそのままこの受け継いでいたんですけれども、 로마 사람들은 대부분 그리스 문화 거의 그대로를 받아서 개성했기 때문에 ギリシャの神々をローマ風の名前にして信仰していました。 그리스 신들을 로마풍으로 이렇게 이름을 바꾸고 해서 믿고 있었습니다. ゼウスがユピテルになったり、 제우스가 주피터가 되든지 アフロディテがベヌス、英語で言うとヴィーナスになったり、 아브로디테가 베누스, 영어로 말하면 비너스가 되든지 했습니다. そういう実質ギリシャの神々を信じていました。 실제로 그리스의 그 신들을 믿고 있었습니다. またローマ皇帝も神として崇められていました。 또 로마의 황제도 신으로서 숭배되었든지 하고 있었습니다. そのあたりの状況はこの日本とも似ているんじゃないかなと思います。 그런 곳의 상황은 이곳 일본과도 닮아 있다고 생각합니다. そういうわけでこの海の泡から生まれた神であるとか、 그렇기 때문에 바다의 거품으로부터 태어난 신이라든지 喧嘩して争ったりする神ではなくて、 싸움하고 다투는 신이 아니라 この世を作られて治めておられる唯一の神様がいらっしゃるんだ、そこからまず説明しているわけです。
이 세상을 만드시고 세계를 통치하시는 유일한 하나님을 설명할 필요가 있었습니다. 20節を見ると 20절을 봐보면은 この目に見えない神様のことはこの目に見えるこの世の自然を見るとはっきりと分かるんだと書かれています。 눈에 보이지 않는 하나님의 일은 눈에 보이는 이 세상의 자연을 보고 확실히 안다라고 말하고 있습니다. 神様を知る人は古来より自然を見ながらこの世界を作られた神様のことを褒めたたえてきました。 하나님을 아는 사람은 고대로부터 이 자연을 보면서 이 세계를 만드신 하나님을 찬양해 왔습니다. ダビデは詩編19編で天は神の栄光を語り継げ大空は御手の技を告げ知らせると歌ってこの被造物を通して表される神様の栄光について語っています。 다윗은 시편 19절에서 하늘이 하나님의 영광을 선포하고 궁창에 그의 손에 하시는 일에 나타나시니라고 노래하면서 이렇게 피조물을 통해서 나타난 하나님의 영광을 이렇게 말하고 있었습니다. 説教の後で賛美歌を歌いますがこの輝く日を仰ぐ時という歌を歌います。 이 설교가 끝난 다음에 이렇게 주 하나님 지으신 모든 세계라는 찬양을 할 것입니다. スウェーデンで作られた賛美歌ですがこの世の自然を見るときに神様のことを考えて褒めたたえるそういう内容です。 이 곡은 스웨덴에서 만들어진 찬송가입니다만 이 세상의 자연을 볼 때 하나님을 생각하고 찬양한다라는 내용입니다. ただ自然を見るだけでもそこに神様のことを感じることができます。 자연을 보는 것만으로도 하나님을 느낄 수가 있습니다. またこの現代の科学この自然を研究する科学を突き詰めていても神様のことを思うことができます。 실은 현대 과학적인 실험에서도 하나님을 생각할 수가 있습니다. いろいろと研究が進んできていろんなことが分かってきたんですが 지금 현재 세상은 여러 이렇게 연구나 실험 같은 것들이 행해지고 있습니다만 今分かっているいろんな法則を考えるとこのような宇宙ができてまた地球のような惑星ができてそこに生き物がいるっていうのはとても確率的にはありえないぐらい珍しいことだということです。 현재 알고 있는 여러 법칙을 생각하면 이 지금과 같은 세계가 자연스럽게 생길 수 없다는 것을 더욱더 절실하게 알게 됩니다. 何か人間のために設計されてこの宇宙が出来上がってきたように思えるということです。 뭔가 인간을 위해서 설계되고 이와 같은 우주가 생겼다는 것처럼 보인다는 것입니다. だからといって科学の世界に神様を持ってくることはできないので 그렇다고 하더라도 과학의 세계에 하나님을 가져올 수는 없기 때문에 宇宙が数えきれないぐらいたくさんあってたまたまその中の一つに私たちが住んでいるんだそういうことが最近言われたりしています。 우주가 셀 수 없을 만큼 많고 우연히 지금과 같이 잘 만들어진 우주가 존재하는 것이 아닌가라는 설이 이 세상에 나오고 있습니다. でも信仰を持っている科学者たちは 하지만 믿음을 가지고 있는 과학자들은 このうまく出来上がっているこの宇宙この世界を見て神様のことを褒めたたえています。 이 잘 만들어져 있는 우주를 보면서 연구의 현장에서 하나님을 찬양하고 있습니다. 感謝なことに私の家にも新しく息子が生まれたんですけれども 감사한 일이지만 우리 집에도 새로운 아들이 태어났습니다만 赤ちゃんを見て神様を信じた人がいます。 아가를 보면서 하나님을 믿은 분이 계셨습니다. 岡山の教会にいた時なんですけれども 오카야마 교회에 있을 때의 일입니다만 この〇〇さんはどうしてクリスチャンになったんですかっていうふうに聞いたら 모무상은 어떻게 크리스찬이 됐습니까? 라고 이렇게 물어보니까 最初の子供が生まれてその子をこうやって抱いた瞬間に神様がいると思ったそうです。 처음 자녀가 태어났을 때 그 아이를 이렇게 품에 품었을 때 하나님이 계시구나라고 이렇게 생각했다라고 합니다. それで一番近くにあった教会に来たということです。 그렇게 해서 가장 가까이 있는 교회에 방문하였다고 합니다. その方は生命の神秘に触れて神様のことを思いました。 그분의 경우는 생명의 신비로서 하나님을 생각했습니다. 私の考えなんですけれども 이것은 제 지로이자 생각입니다만 どんな分野でも突き詰めていくと神を感じるのではないかと思います。 어떤 분야라도 깊이 파고 들어가 보면은 하나님을 느낄 수 있는가라고 생각해 봅니다. 音楽を突き詰めると 음악을 파보면 歴史研究を突き詰めると 역사를 파보면 医学を突き詰めると 의학을 파보면 何か神秘的なところまでたどり着くように思います。 무엇인가 신비한 곳까지 다다르게 된다라고 생각합니다.
ただそれは正確に神を知るということではありません。 단지 그것은 정확하게 하나님을 아는 것이라는 것은 아닙니다. 19節20節に 19절 20절에 この世を見ると神様のことが分かるの、神様のことが明らかに分かると書かれていますけれども、 말씀도 자연을 보면은 하나님을 알게 된다는 것은 아닙니다만 自然さえ見れば神様を知ることができるということではありません。 자연을 보면 하나님을 안다는 그런 것은 아닙니다. 第一コリント12章3節には 고린도전서 12장 3절에는 聖霊によるのでなければ誰もイエスは主ですということはできませんと書かれています。 성령으로 아니하고는 누구든지 예수를 주시라 할 수 없느니라라고 쓰여 있습니다. 今の私たちは聖霊によらなければ神を知ることはできません。 지금의 우리들로서는 성령의 말미암지 않으면 하나님을 알 수 없습니다. 堕落してしまったからです。 타락하고 말았기 때문입니다. 堕落して知識が暗くなってしまったから、 타락하여 지식이 얻어졌기 때문에 悪魔に捉えられているから、 마귀에게 잡혀있기 때문에 だから神様のことが分かりません。 그렇기 때문에 하나님을 알 수가 없습니다. 本来は自然を見るだけでも神様のことが分かって神様を褒めたたえる存在だったんですけれども、 원래라면은 자연을 보면서라도 이렇게 하나님을 알 수 있는 그러한 존재가 있었습니다만 その基本的なことさえできなくなってしまいました。 그 기본적인 것마저도 못하게 되어버리고 말았습니다. それでどうなったでしょうか。 그렇게 하여 어떻게 되어버렸습니까? 太陽を見たときに太陽を作られた神様を褒めたたえなければいけないんですけれども、 저 태양을 보면서 태양을 만드신 하나님을 찬양하지 않으면 안 됐습니다만 太陽を神として拝むようになりました。 그 태양을 하나님으로서 숭배하게 되었습니다. エジプトではラーというこの太陽神があります。 이집트에서는 라라는 존재로서 숭배를 합니다. 日本ではアマテラス大神です。 일본에서는 아마테라스 신이죠. 他の国にもそういうものがあると思います。 다른 나라에서도 이 태양에 대한 숭배는 많이 있다고 생각합니다. そして海を神として、 그리고 바다를 신으로 하고 山を神として、 산을 신으로 하고 人間を神とするようになりました。 사람을 신으로 만들어버리고 말았습니다. 気がつくと虫や動物や木や石で作った像を神として拝むようになりました。 정신 차리고 보니 벌레나 동물이나 나무나 돌로 만든 산을 신이라 하여 숭배하게 되었습니다. それが22節23節の内容です。 그것이 22절, 23절의 내용입니다. 不滅の神の御境を滅ぶべき人間や獣や這うものの形に似たものと変えてしまいました。 썩어지지 아니하는 하나님의 영광을 썩어질 사람과 새와 짐승과 기어다니는 동물의 모양으로 우상으로 바뀌었느니라. 聖書の一番最初創世記によると、本来人は神様を理解して神様と交わるものとして作られました。 성경의 가장 첫 부분에는 창세기에 의하면 본래 사람은 하나님을 이해하고 하나님과 교제한 자로서 만들어졌습니다. そして、神の代わりとしてこの世界を管理するそういう尊い存在として、任命されました。 그리고 하나님을 대신하여 이 세상을 관리하는 귀중한 존재로서 만들어졌습니다. ですからこの動物と人間との間には歴然とした差があります。 그렇기 때문에 동물과 사람은 그 사이에 뚜렷한 차이가 있습니다. 生物学的には近い存在だったとしても 생물학적으로는 가까운 존재라고 할 수 있습니다만 神の霊を戻すという点において人間は特別な存在です。 하나님의 영이 거하는 자로서 특별한 존재입니다. その人間が狐や蛇にひれ伏し 그 사람이 여우나 뱀에게 엎드리고 木の像、石の像にひれ伏すようになりました。 나무상, 도래상에 엎드리게 되었습니다. これがこの霊的にとても混乱した状態です。 이것이 영적으로 매우 혼란한 상태입니다. すべての生き物を支配せよと言われたのに 모든 생명을 지배하라고 하셨는데 動物や物に支配されるようになりました。 그러한 동물과 사물에 지배되어 버리고 말았습니다. 混乱はそれだけではありません。 이 혼란이라는 것은 그것뿐만이 아니었습니다. 結婚や性に関するところがむちゃくちゃになりました。 결혼이나 성에 관한 것이 엉망진창이 되어 버렸습니다. それが24節から27節の内容です。 그것이 24절로부터 27절의 내용입니다. 偶像崇拝からこの性の問題が続けて書かれているんですけれども、 우상 문제에서 성에 대한 문제에 대해서 이렇게 많이 쓰여 있습니다만 この偶像の神殿には
この神殿娼婦とか神殿男娼という人たちがいて、 우상을 섬기는 그 성전에서는 우상 남녀 같은 존재가 있어서 そういうことが行われたりするわけです。 그러한 일들이 자주 일어났었습니다. あまりこう学校の教科書とかには出てこないんですけれども、 그러한 내용에 대해서는 아이들의 교과서 같은 데는 나오지 않습니다만 実際宗教をいろいろこうフィールドワークしてみるとそういうものと結びついているものが結構あるわけです。 종교를 이렇게 연구하다 보면 그러한 내용들이 자주 나옵니다. キリスト教は性に関して禁欲的だと思っている人もいますが、 기독교는 성에 관하여 금욕적이라는 그렇게 생각하는 사람들도 있습니다만 聖書的に見るとそうではありません。 성경적으로 보면 그렇지는 않습니다. もちろん快楽的ではないんですけれども、 물론 쾌락적은 아닙니다만 禁欲ではありません。 그렇다고 하더라도 금욕적은 아닙니다. これも創世記から見てみましょう。 이것도 창세기부터 봐봅시다. 創世記2章の24節です。 창세기 2장 24절입니다. アダムとエバを創造された直後に、 아담과 하와를 창조하신 직후에 それゆえ男は父と母を離れ、その妻と結ばれ、二人は一体となるのであると結婚について教えています。 이러므로 남자가 부모를 떠나 그의 아내와 합하여 둘이 한 몸을 이룰지니라. 1章28節では 1장 28절에는 産めよ増えよと結婚を祝福しておられます。 생육하고 번성하라라고 쓰여 있습니다. 私が未信者の方と話すときに、 제가 불신자들과 이야기할 때 私は牧師ですと言うと、 제가 목사라고 이렇게 말하면은 それじゃあ結婚式とかされるんですかとよく言われます。 그러면 목사님은 결혼식은 하셨습니까? 라고 이렇게 자주 듣습니다. キリスト教は結婚式ではなく、 기독교는 결혼식이 아니라 キリストの福音なのにと思うんですけれども、 그리스도의 복음인데 라고 이렇게 생각합니다만 ただこのキリスト教とにとってこの結婚が重要なものだっていうのはこの合ってる内容だと思います。 그렇지만 기독교에 있어서 결혼이라는 것은 중요하다는 것은 사실입니다. エペソ5章やまた黙示録ではキリストと教会の関係が夫と花嫁の関係になぞらえて語られています。 에베소서 5장이나 계시록을 봐보면은 그리스도와 교회의 관계가 남편과 아내의 관계에 대해서 예를 들은 부분들이 많이 나옵니다. また結婚の結果生まれてくる子孫の約束というのも聖書の中で重要なものです。 결혼은 결과물로 태어나는 자손에 대한 약속이라도 성경 가운데 매우 중요합니다. 神様はそのように結婚とか性というものを祝福しておられるんですけれども、 그와 같이 하나님은 결혼과 성에 대해서 축복하고 계십니다만 それが神から離れたことによって大いに混乱することになりました。 그것이 하나님께로부터 떠나버린 그것으로 인해서 크게 혼란스러운 것이 되어버리고 말았습니다. 神を知らないことによって起こったもう一つのことは倫理的な罪です。 하나님을 모르는 것으로 인해서 일어난 또 하나의 일은 윤리적인 죄입니다. それが28節から32節に書かれています。 그것이 28절로부터 32절에 쓰여 있습니다. たくさんこの罪のリストがあるので一つ一つは読みませんけれども、 죄라는 것은 너무나도 종류가 많기 때문에 하나하나 다 말씀드릴 수는 없습니다만 神様から離れたことによって、あらゆる悪が出てくるようになりました。 하나님께로부터 떠나버린 것으로 인해 온갖 악이 나오게 되었습니다. 30節のところには神を憎む者、人を人と思わぬ者と書かれていますが、 30절에는 하나님을 미워하는 자, 교만한 자입니다. 교만한 자라고 쓰여 있습니다만 神様との関係が崩れると人との関係が崩れていきます。 하나님과의 관계가 무너지면 사람과의 관계가 무너집니다. この一つのキーワードは傲慢ということだと思います。 여기서 나오는 말씀 중에 하나의 키워드는 교만이라고 생각합니다. この神よりも自分が偉いんだというような、 자기가 이렇게 하나님보다 더 이렇게 대단하다고, 人よりも自分が偉いんだというような、 다른 사람보다 더 우월하다고, そのようなこの思い上がりの関係でいろんな罪が出てきています。 그러한 생각 중에 여러 가지 죄가 나오게 됩니다. このように見てくると、 이런 걸 봐보면은 今日の御言葉は神様を知らない、神様を認めないことによって全てが崩れていった人間の姿が書かれています。 여기 보면은 하나님을 모르는 것으로 인해서 모든 것이 무너지고
모든 것이 무너진 인간의 현상을 보게 됩니다. 神様が分からなくて神ではないものを神とします。 하나님을 몰라서 하나님이 아닌 것을 하나님으로 삼습니다. その背後には悪魔がいるんですけれども、 그 배후에는 마귀가 있습니다만 分からないで悪魔に使います。 모르기 때문에 마귀를 섬기게 됩니다. そしてその結果何が正しいのかが混乱して生き方が乱れてきます。 그리고 그 결과 뭐가 바른 것인지 혼란하게 돼서 인생 자체가 흐트러져 옵니다. そしてその現状は死をもたらします。 그리고 그 현상은 죽음을 초래합니다. 今生きていながらも死んだような霊的状態ですし、 지금 살고 있는 것처럼 보이지만 영적으로는 죽은 상태이고 32節の御言葉です。 32절의 말씀입니다. 死罪に当たるという言葉がありますけれども、 사형에 해당한다라는 말씀이 나옵니다만 ここには神の裁きがあります。 여기에는 하나님의 심판이 있습니다. 今日の御言葉の一番最初18節を見てください。 오늘의 말씀 가운데 가장 처음 부분인 18절을 봐보시기 바랍니다. 今日心を止めたいことは、 오늘 마음에 뒀으면 하는 부분은 この神を知らない人々のあらゆる不経験と不正に対して、 하나님을 모르는 사람의 불경건과 불의에 대하여 この神の怒りが掲示されているということです。 하나님의 노함이 계시되었다는 것입니다. まずこの神様を認めないこと自体が罪です。 우선 하나님을 인정 안 하는 것 자체가 죄입니다. 現代の人は分かりにくいかもしれませんが、 지금 현대의 사람으로서는 알기 힘든 부분일지도 모르겠습니다. 日本で言えば昔天皇は神のような存在でした。 일본을 경우로 보면 옛날 천황은 신과 같이 생각되었습니다. この天様を無視して従わないとしたら大きな罪を犯したとして滅ぼされてしまいます。 천자님을 무시하고 따라가지 않으면 큰 죄를 범한 자로서 이렇게 멸절을 당했습니다. 朝敵になってしまうわけです。天皇の敵になってしまいます。 그 천황의 적이 되는 것입니다. こので他の絶対王政の国でもそうです。 다른 나라도 똑같 그런 부분은 같다고 생각합니다. 私たちを作られこの世を治めておられる方を知らないということはその状態が罪です。 우리들을 만들고 이 세상을 다스린 분을 모른다는 것은 그 상태 자체가 죄입니다. 会社の社長さんを無視するっていうのが一番今の人には分かりやすいかもしれないです。 회사를 다니면서 그 회사의 사장을 무시한다라고 이렇게 예를 들면은 알기 쉬울지도 모르겠습니다. でこの神様を知らない神様から離れてしまったそれが罪なんですけれども、 하나님께로부터 떠나버리고만 그 자체가 죄입니다만 そのことから全てのことが始まりました。全ての罪が出てくるようになりました。 하지만 그 시작부터 모든 죄가 시작되었습니다. ですからこの神様から離れたこと、これを原罪と言いますけれども、 이것을 원죄라고 합니다. それが罪の中の罪ということです。 이것이 죄 가운데 죄라는 거라고 말하고 있습니다. それに加えて 그것에 더해지자면은 この神でないものを神とする罪を犯して、 하나님이 아닌 것을 하나님으로 삼는 죄를 범하고 また善悪も混乱して多くの倫理的な罪をも犯すようになりました。 선악을 혼란하게 하는 많은 윤리적인 죄를 범하게 되고 말았습니다. それでそこに神の怒りまた裁きがあるということです。 거기에 하나님의 진노와 심판이 있다라고 쓰여 있습니다. この18節の不正とか不義という言葉と 여기에 18절에 불의라는 그 말씀이나 その前の17節の神の義という言葉を比べてみてください。 그리고 그 전에 17절의 말씀에 하나님의 의라는 말씀을 비교해 보시기 바랍니다. 人は不義の中に陥って神の怒りが示されているそういう状態です。 사람은 불의 가운데 빠져 하나님의 노여움에 나타난 상태입니다. しかもそれを自分で解決することができません。 하지만 그것을 자신의 힘으로 해결할 수 있는 길은 없습니다. 神を知ることもできないし 하나님을 아는 것도 안 되고 自分の行いを変えることもできません。 자신의 행위를 바꾸는 것도 불가합니다. その不義の中に陥ってしまっている人間に対して神の義が示されました。 그러한 상태에 빠져있는 인간을 위해서 하나님의 의가 나타났습니다. そして17節に義人は信仰によって生きると書いてありますけれども、 17절에 보면은 의인은 믿음으로 말미암아 산다라고 쓰여 있습니다. この神の義を受けて
信じる者は生きるようになります。 이 하나님의 의를 영접한 사람은 살 수 있게 됩니다. それが16節にある神の福音の神の力です。 이것이 16절에 있는 하나님의 힘이고 복음입니다. この32節のこの死罪というこの死という言葉と 32절에 있는 이 말씀은 この17節の義人が信仰によって生きるというこの生きるという言葉 17절에 의로 말미암아 산다라는 이 말씀. この両方のことを黙想してみてください。 이 두 가지의 말씀을 묵상하시기 바랍니다. 今週黙想したいことはこの世の世界観であるとか文化ということです。 이번 주 묵상하고자 하는 것은 이 세상의 세계관과 문화입니다. 22節にあるように 22절에 쓰이는 것처럼 自分のことを知者だと思っているかもしれないけれども霊的なところでは混乱してしまって愚かになってしまっています。 자신을 두고 지혜 있는 자라고 생각할지 모르겠습니다만 영적으로 혼란해져 있어서 이렇게 매우 이상한 상태에 있습니다. この世的にしっかりしているとか頭がいいとかそういうことと 이 세상에서 이렇게 확실히 자신의 일을 하고 있는 그런 것과 霊的にきちんと理解しているということはまた別のことです。 영적으로 확실히 하고 있는 것은 전혀 다른 차원의 이야기입니다. しっかりしているように見えても 잘 하고 있는 것처럼 보여도 でも霊的には全く愚かであるということもあるわけです。 영적으로는 매우 우매한 상태에 있는 것이 현실입니다. そういうわけで知らないうちに 그렇기 때문에 모르고 있는 사이에 また知っていながら 그리고 또 알고 있으면서도 神に敵対しています。 하나님을 적대하고 있습니다. この神の前に不義というものが立ち上っているようなそういう状態です。 하나님 앞에서 불의가 서 있는 그러한 상태입니다. でその状態を解決する福音また神の義それを黙想したいと思います。 그 현상을 해결하는 이 복음이라는 것을 묵상하시기 바랍니다. 私たちは福音によって神を知ることができます。 우리들은 복음으로 인해 하나님을 알 수 있게 되었습니다. そして正しい礼拝が回復し 그리고 바른 예배가 회복되고 結婚も回復し 결혼도 회복되고 また正しい生き方も回復していきます。 바른 삶도 회복되어 갑니다. 神様を知らない人が自然に次から次へと堕落していったように 하나님 모르는 사람이 계속 이렇게 연결되면서 살아가는 것처럼 神様との関係を回復するなら 하나님과의 관계가 회복되어진다면 自然に癒されていき 자연스럽게 회복되어 가는 次から次へと秩序のうちに全てが回復されていくようになります。 질서 가운데 모든 것들이 회복되어 갑니다. 아멘. 神を知らない不経験と不義という説教題ですけれども 하나님을 모르는 불경건과 불이라는 이 제목이었습니다만 私たちはそこから逃れる神の義と神の力をいただいています。 우리들은 그것으로부터 벗어나 하나님의 의와 하나님의 능력을 받고 있습니다. 先週の説教とセットで考えてください。 지난주에 메시지와 이렇게 세트로서 이렇게 생각해 주시기 바랍니다. その福音の力によってこの皆さんのこの世界観や人生全てが回復していくようにと祈ります。 그 복음의 능력으로 인해서 여러분들의 세계관도 인생도 모든 것들이 회복되어 가시길 바랍니다. また、今までの歴史の中でも多くのキリスト者によって世の中の文化また政治や法律そういうものも変えられてきました。 그리고 역사적으로 이러한 그리스도인들로 인해서 세계 문화들이 바뀌어 왔습니다. 福音を持った皆さんを通して 복음을 가진 여러분들을 통해서 地域の文化であるとか 그리고 지역의 문화라든지 皆さんの専門領域の文化であるとか 여러분들의 전문 분야의 그러한 문화라든지 そのようなものがこの神様が定めた秩序のうちに回復していくようにと祈ります。 그러한 것들이 바뀌어갈 수 있길 기도합니다. お祈りをいたします。 기도하겠습니다. 神様 하나님 神を知らないことにより全てが崩れていくことを確認しました。 하나님을 모르는 것으로 인해서 모든 것이 무너진 것을 확인하였습니다. また神様を知ることにより全てが回復していくことを体験してきました。 또 하나님을 아는 것으로 인해 모두가 회복되어지는 것을 체험해 왔습니다. このように多くの不経験と不義がありますが 이 세상에는 많은 불경건과 불의가 있습니다만 私たちにそれらに打ち勝つ神の義と神の力が与えられていることを信じます。 우리들에게 하나님의 의와 하나님의 능력이 주어져 있는 것을 믿습니다. 義人は信仰によって生きます。
의인은 믿음으로 말미암아 삽니다. 아멘. 死と滅びに向かうこの世に命をもたらすものとして私たちを用いてください。 아멘. 죽음과 멸망에 향하는 이 세상에 생명을 주는 자로서 우리들을 써 주시옵소서. イエス・キリストの皆で祈ります。 예수 그리스도 이름으로 기도드렸습니다. アーメン 아멘. しばらくいただいた御言葉を思いながら2分ぐらい黙想したいと思います。共に賛美をしましょう。新刊日賛唱歌79番輝く日を仰ぐ日、賛美をしながら準備した献金を捧げます。
最後に、新韓日3章が501番、シオンよ、急ぎ伝えよの3節を歌って、その後、献金奉献と派遣、祝福の祈りをして、礼拝を終わります。神様、あなたの民とされたこと、あなたと共に、あなたが共にいてくださることを感謝いたします。生活のすべてあなたが支えてくださいます。あなたにすべてをお委ねいたします。教会のことも、宣教のこともすべてあなたにお委ねいたします。今、献金をお捧げいたしました。どうぞそれをあなたが大きく用いてくださいますように、福音の経済を築き上げてください。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の親しい交わりとその働きが、ここに集う神の民一人一人の上に今週も限りなく豊かにありますように。アーメン。